โชคดี แพทเจอทองคำ ทองคำ ทองคำ พี่น้องจ๋า นี่ ทองคำ ทองคำจ้า ดีใจ ดีใจพี่น้อง ส่ำนี้มาดามลาวก็ดีใจละเด้อนี่ ส่ำนี้ข้อยก็ดีใจแล้ว นี่ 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 แค่นี้ก็ดีใจแล้ว ให้พ้ออีกจักสามกอจั่งซี้เด้อ เอาอีกจักสามกอ สวัสดีจ้าพ่อแม่พี่น้อง มาเด้อ บัดนี้มื้อนี้สิพามาเก็บเห็ดมันปูเด้อพ่อแม่พี่น้อง มื้อนี้มากับหมู่ แต่ว่าอันพี่จอยลาวบ่ว่างเด้อจ้าเด้อ พ่อแม่พี่น้องจ๋า เพิ่นเฮ็ดงาน มาดามบ่มีงาน งานบ่หลายก็เลย โดดงานมาหาเห็ดพ่อแม่พี่น้อง มาลุ้นมาลุยนำกันเด้อจ้าเด้อ พ้อแล้วพ่อแม่พี่น้องจ๋า มา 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 เห็นแล้ว เห็นเห็ดแล้ว เอานี่พ่อแม่พี่น้อง เห็นแล้ว เห็นเห็ดแล้ว เห็นบ่ เนี่ย เนี่ย โอ้ มันต้องแนมดีๆเนาะ เนี่ย เห็นบ่คะ กะต่าอยู่หม่องหนึ่ง คนอยู่หม่องหนึ่ง เดี๋ยวค่อยไปเอากะต่ามาใส่ จ้ะ นี่ ดอกก็งามอยู่เด้อ เห็นบ่ ก็ได้ จ้ะ นี่ งามอยู่จ้ะ งามอยู่ นี่ขึ้นฮอดเห็ดมันปู ว่าฮัดผีน่ะพี่น้อง เห็นบ่ จ้ะ นี่ มันแล้วเถาทิ่มนี่จากมาดามแล้วบ่ ส่งสิเอาได้อยู่ดอก เอาได้อยู่ นี่จ้ะ โอ้ ขอโทษ ขออภัย ซนกล้องอีกแล้ว นี่จ้ะ เอาวางไว้นี่ เดี๋ยวเอากะต่ามาเก็บ มันต้องแนมเบิ่งดีๆเด้อ เนาะ นี่ ดอกน้อยๆเพิ่น เห็นบ่พี่น้อง ดอกน้อยๆ ขึ้นข้างทาง นี่อีกจ้ะ ดอกกำลังตะมุติมิ เดี๋ยวถือแล้วแล้วก็เอาซะ อุ้ย นี่บ่ตะมุติมิเด้อ ดอกนี่ดอกบักใหญ่หนึ่ง มาเบิ่งดอกนี่กัน พ่อแม่พี่น้อง นี่จ้ะ ดอกใหญ่ ดอกใหญ่ ตัวนี้ดอกใหญ่ มีอีกบ่ เปิดเบิ่งดู นี่ ดอกใหญ่แฮง ตัวนี้ดอกใหญ่จ้ะ หมานๆเด้อ หมานๆ ใส่ละ นี่ พี่อีกจ้ะ เห็นนำบ่ ต้องเปิดเอาจั่งซี้เลย นี่เบิ่งขาลาว ขาบักใหญ่หนึ่งเนาะพี่น้องจ๋า งามงาม นี่จ้ะพ่อแม่พี่น้อง หาเห็ดมันปูพ้อแต่เห็ดหลังแหล่เด้อจ้ะเด้อ เห็ดหลังแหล่ เห็ดหลังแหล่ โอ้ย เพิ่นกำลังขึ้นพี่น้อง กำลังเป็นน้อยๆ นี่ พุ้นนะพี่น้องเอ้ย กำลังขึ้น เห็ดกำลังขึ้น นี่ เห็นบ่จ้ะ น้อยๆ จีน้อยๆ เพิ่นน่ะเต็มอยู่ ป๊าด นั่นน่ะ เต็มอยู่จ้ะ เต็มอยู่ พุ้นน่ะ โอ้ย มาดามไปเคลียร์ แล้วแตกออกแล้วก็เอา จ้ะ ยืนระวังเด้อมาดาม เหยียบเห็ดเด้อ มีแต่ดอกน้อยๆ ย่างระวัง ย่างระวัง โอ้ เห็ดกำลังสิออก เนี่ย เห็นบ่ เต็มเลยจ้ะ นี่ ดอกใหญ่ก็พ้ออยู่พี่น้อง ดอกใหญ่ก็เจอจ้ะ นี่ว่าดอกงามอยู่เด้อค่ะเด้อ ดอกสวยอยู่นะ จ้ะ ถ้าได้จั่งซี้ทั้งเบิดนี่เนาะ ไปลุ้นๆนำกัน ว่ามันสิได้บ่เนาะ งามคักดอกนี่ มีอีกบ่ โอ้ย ฮอยเน่าถิ่มก็มีพี่น้อง เน่าถิ่มจ้ะ จ้ะ พ่อแม่พี่น้อง ขางามอยู่เนาะ ขาสวยสวย นี่จ้ะ พ่อแม่พี่น้อง อุ้ย งามงามคักหม่องนี่ เจมาเบิ่งเร็วจ้ะ เห็ดมันปู นี่ บักงามหนึ่งเจ้า เนี่ย มาเบิ่ง งามงามงาม เนี่ย เก็บบ่คะ น้อยเหลือง เออ เก็บบ่ บ่ บ่ เอาที่ ไปหาย่างไปนั่นละ ย่างไปหั่นแล้วก็เลี้ยวซ้าย เลยหม่องทางไปหน่อยหนึ่งแล้วก็เลี้ยวซ้ายเด้อ หรือว่าสิย่างข้างถนนกับลูกเจ้าก็ย่างไป เห็ดสวยๆ จ้ะพี่น้อง ได้แล้ว มาเด้อ มาเด้อ มาเก็บเห็ดนำมาดาม สวยสวย ค่อยๆ เก็บได้ ได้เห็ดสวย สวยมากคุณนะ เอ้ย นี่จ้ะ งามขนาดพี่น้อง งามงาม นี่ สวยสวย สวยมากเลย บ่ ไป มันหมานเด้อ ปะฮัด ดอกน้อยๆ หลายคักเด้อพี่น้องเอ้ย มา ค่อยๆ เก็บไป ดอกน้อยก็จะเอา ได้มาแล้ว นี่ สวยอยู่นะ จ้ะ โอ้ย พัน เจอเหลืองเออเลย อ่าฮะ เต็มป่าคือเพิ่นเนาะ จะสิเฮ็ดจังใด เป็นทองคำ เจอทองคำเพิ่นสิว่า มาเก็บทองคำเด้อพี่น้อง นี่เบิ่งน้อยคักน้อยแน่ เต็มอยู่เนี่ย อุ้ย นี่ อุ้ย น้อย น้อยคักโพด บ่เคยมาแต่พอดีแบบใหญ่ๆ คือเพิ่นเลยเนาะ นี่ โอ้ย มันน้อยโพด บ่เอาดอก จ่งไว้ซะ ให้มันใหญ่ ให้เพื่อผู้อื่นเพิ่นมาเก็บซะ แตกเบิด กีมก็แตกแล้ว ป๊าด เต็มเลย นี่ มาเบิ่งเด้อ นี่มีแต่ดอกน้อยๆ เพิ่น อุ้ย สร้างบ่มาผ่อใหญ่ๆ แน่เนาะ เพิ่นมากับหมา เราก็ฆ่าแต่ยากนะหมา มาเบิ่ง กีมเอาว่าสั่นเนี่ย เดี๋ยวกีมเอาตัวมันบ่ใหญ่ ฮอย แต่ก็มีฮอยคนมากีมคือเฮานี่ล่ะ พี่นะพี่น้อง เบิ่งเบิ่งเด้อ หมู่เจ้าเห็นหยังบ่นะ นี่ ดอกน้อยเพิ่นน่ะแหม หลายคัก นี่มาเอารุ่นนี่ นี่ ดอก เนี่ย ซาบลาบอยู่ เฮามาเพิ่นบ่ใหญ่ หันเฮาหนีเพิ่นก็สิใหญ่ได้บัด บ่เป็นหยัง พี่น่ะ ซาบลาบอยู่ ก็เลือกเก็บเอาซ้ำเฮาเก็บได้นะ เพิ่งที่ล่ะ หันเจ้าสิกีมเอาก็กีมเอาเด้อ โอ้ย สิไปกีมอยู่บ่ ให้เขาเจ้าเอาซะ เออ แม่น ก็จ่งไว้ให้เพิ่นซะคั่นนะ เจ้าซะ มา มา พี่น้อง มาเล็มเก็บเห็ดนำกัน เข้าป่ามาคือจังดอกงามอยู่ เริ่มแรกเห็น คือจังงามว่าสัน ใหญ่บ่ ข่อยตกใจเบิด เก็บ เก็บ เจ เก็บ บ่ธรรมดาเลย ข่อยเห็นอยู่เด้อแล้ววะ มันต้องแนมดีๆ จ้ะ โอ้ พี่ดีอีก พี่น้อง พี่น้อง น้อยไปปะ น้อยจ้ะ น้อยก็เอา ได้แตะแล้ว นี่อีกจ้ะ พี่น้องจ้ะ เห็นปะ นี่ งามอยู่เนาะ อุ๊ย ผู้บ่าวบ่ ผู้บ่าวมาปั่นจักรยาน เฮ้ย ข่อยเหลือใจดอกเห็ด แต่ดอกน้อยๆ ยามใดก็ยามนั้น เห็ดแดงก็มาจ้า นะ เฮ้ย ขาดอกบักใหญ่นะ อุ้ย นะพี่น้อง สุดยอดความใหญ่เนาะ แต่ว้าย จะได้จังว่างแห้งแถวมาดาม เห็นอีกอยู่ดอกหนึ่ง เห็ดแดงเนี่ยนะ ของแซ่บเรา ของแซ่บ จ้ะ แกงมื้อนั้นคือส่งแซ่บแท้ แซ่บสุดยอด พี่นะ พี่น้อง เห็นบ่ เฮ้ย ดอกน้อยๆ เห็ดแดงเห็ดกอจ้า จูมเพิ่น จ้ะ งามกระดอกพี่น้อง โอ้ หลายๆ ดอกอยู่ด้วยนี่ เอาหมดทุกเห็ดนะจ๊ะ จ้ะ แซ่บ บ่ได้ใส่ถุงมือเด้อพี่น้อง เพราะว่ามันเปิดปิดกล่องยากจ้ะ ขอโทษขออภัยนะจ๊ะ อีกดอกหนึ่ง โอ้ จุ่มนี่นี่ จุ่มใหญ่เลยเนาะ ห้าดอก นี่จ้ะ กำลังอ่อนๆ สวยๆ เลยนะ ห้าดอก นี่ เดี๋ยวไปเอาฝั่งนั้นนำ เอาอัน เห็ดมันปูมีแต่ดอกน้อยๆ มันสิเก็บได้บ่ล่ะพี่น้อง เบิ่งดู เป็นตาเก็บได้บ่ จีเพิ่น มีอีกบ่ มีแต่ลูกมัน ลูกเห็ด ลูกเพิ่น นะ มีแต่ลูกเขา อยากเจอแบบนี้นี่นะ เนี่ย เหลืองๆ งามๆ จั่งซี้เนาะ นี่จ้ะ พ่อแม่พี่น้อง โอ้ย ดอกบักใหญ่หนึ่ง บ่หมานเห็ดมันปูกับหมานเห็ดอันนี้ ไม่เป็นไร เอาเห็ดมันปูไว้ทางนี้ จัดระเบียบก่อน เอาสิ จ้ะ เพิ่นเข้าไปข้างในพุ้นละมั้ง บ่ ไป หาซ่ากันไปนี่ล่ะ แพทเก็บเห็ดอันนี้ละ โอ้ย นี่เฒ่า หมานอยู่ หมานเห็ดกอ เห็ดแดง เจ้ ตัวนี้แกงแซ่บคักเด้อ เจ้าฮู้บ่ ข่อยแกง มุ้ย แกงใส่หน่อไม้แซ่บสุดยอด มันอันเดียวนี่ล่ะ มันแซ่บ แซ่บ วาย แซ่บสุดยอด เออ ไปหาสิ ไปหา พุ้นนะ พุ้นนะ เลยหาไปนี่ล่ะ ขึ้นไปนี่ล่ะ นี่จ้ะ พ่อแม่พี่น้อง สวยไหมล่ะ งามเนาะ โอ้ย ดอกนี่ลักเก็บ บ่ได้ลักเก็บดอก ลืมเปิด เปิดกล้องอยู่ มือกด นึกว่ากล้องเปิด กล้องบ่ได้เปิดซ้ำ แต่อยากหัว โอ้ นี่อีกดอกนึงจ้ะ ว้า ข่อยหมานเห็ดอันนี้ละเด้อบัดนี้ ข่อยก็สิเก็บแต่เห็ดอันนี้ล่ะ เห็ดมันปูข่อยบ่ได้ นี่ดอกตุ้มๆ เพิ่น อ๋อ นี่ แซ่บจะนาย จ้ะ พ่อแม่พี่น้อง ลาวก็งามคักเด้ คันมันมีเห็ดเนาะ ถ้าหม่องใดที่เพิ่นพอได้เก็บหั้นแหม ดอกงามงาม เบิ่ง อันนี้เน่าแล้วตัวนี้ เป็นหยังคือเน่า เน่า นี่เห็นบ่พี่น้อง พอได้เล็มอยู่ ไปแกง ไปตำน้ำพริก แซ่บ แซ่บสุดยอด ความแซ่บเนี่ยเอ้ย จ้ะ พอได้เล็มอยู่ตัวละ นี่นะ จ้ะพี่น้อง งาม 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 งามจ้ะ งาม โอ้ย นี่แพทบ่เห็น เห็นบ่ นี่ นี่ จงไว้ดอกหนึ่ง ดอกน้อย มันก็น้อยเทิงเบิดนั่นล่ะ ถ้าบ่เก็บซะเลยก็สิบ่ได้เนาะ ก็สิบ่ได้เก็บ จ้ะ โอ้ พี่น้อง พี่น้อง นี่ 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 ฮอยเพิ่นเก็บไปแล้วก็มี ขางามคัก พุ้นน่ะ ขางามสุดยอดเลยเนาะ ขออนุญาตใช้ขาพี่เบิ่งอย่างนี้เด้อจ้ะ บ่ นี่ พอได้เล่มอยู่ตัว หาไปหามาก็ได้ แตกเบิด หญ้า แล้วขึ้นแทรกกับหญ้า เฮาดึงหญ้าออกแล้วแตกซ้ำจ้ะ น้องบอลเพิ่นก็หังอยากแบ่งให้ตาเพิ่นไปกิน ก็เลยว่า เออ แบ่งไปให้เพิ่นกินลูก ก็เลยแม่ไปเก็บใหม่ เห็ดมันปู แบ่งกันกิน แบ่งกันกิน นี่จ้ะ โอ้ งามอยู่ตัวละ ขาอวบเนาะ ก็เห็ดแดง อันนี้เฒ่าหรือยัง ยังบ่เฒ่าจ้ะ ได้หลายดอกกะเด้อ สุดยอดเด้อ นี่ งามงาม ภูมิใจในเห็ด อุ้ย เบิ่งดอกนี่พี่น้องจ้า คือใหญ่คักแท้ อุ้ย สวยด้วย ใหญ่แล้วก็งาม นี่ ลงกะต่าไปซะดีๆ จ้ะ จีเรา โอ้ นั่น ได้ พวด หมานสุดยอด เห็ดกอยักษ์ใหญ่เด้อจ้ะเด้อ เห็ดแดง เห็ดน้ำหมาก นี่ มีแต่ดอกใหญ่ๆ นี่อีกจ้า พ่อแม่พี่น้อง เอื้อยเราไปทางใดล่ะ คือเงียบแท้ เราไปกับหมาเรา เราตั้งว่าพาหมาเรามาย่างเที่ยว นี่จ้ะ นะ นะ อุ้ย พ่อแม่พี่น้อง โชคดี แพทเจอทองคำ ทองคำ ทองคำ พี่น้องจ๋า นี่ ทองคำ ทองคำจ้า ดีใจ ดีใจพี่น้อง ส่ำนี้มาดามเราก็ดีใจละเด้อ นี่ ส่ำนี้ข้อยก็ดีใจแล้ว นี่ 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 แค่นี้ก็ดีใจแล้ว ให้พ้ออีกจักสามกอจั่งซี้เด้อ เอาอีกจักสามกอ กอใหญ่กว่านี้เด้อ เที่ยวหน้าเด้อ นี่ ฟิน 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 สุดฟินเลยจ้ะ ฟินและอินมาก ปิดไว้ โอ้ย จะแม่นเจ้าเปาะหัก นี่จ้ะ งามคักพี่น้อง เฮ็ดหยังกะแซ่บเด้อนี่ ป่นใส่บักเขือ ซุบใส่บักเขือ แล้วกะแกงกะแซ่บ ผัดเนยก็อร่อย เฮ็ดของแซ่บ มีอีกบ่คะ แนมดีๆ มาดาม นี่ดอกเล็กเขา ดอกเล็กก็เอา ว้าย เกือบเหยียบพี่น้อง นี่ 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 เกือบแม่นเหยียบเหล้า ต้องแนมดีๆ เนาะ ใส่ละ คือจั่งว่า คือกันก็เห็นอีกอยู่หน้าดอกหนึ่ง เดี๋ยวเด้อ เดี๋ยวเด้อ แนมซอยกันเด้อ นี่เด้ บ่แม่นนะ ดอกใหญ่กว่านี้ที่แพทเห็น แนมมาทางใดเนาะเมื่อกี้ คือจั่งเห็นอยู่แบบแบบๆ นี่เด้ ขอโทษขออภัยเด้อพี่น้อง นี่จ้ะ กลับกล้อง โอ้ย วนไปวนมา หัวเลยแตกซ้ำ นี่อีกจ้ะ พ่อแม่พี่น้องจ้า อุ้ย งามงาม นี่จ้ะ เหลืองงามดีคักเนาะ เหลืองอร่าม ขาเพิ่นน่ะนะ พูด ของค่อยๆ เก็บเด้อนี่พี่น้อง ทะนุถนอม นี่จ้ะ เห็ดสวยๆ ดอกนี่ล่ะค่ะ เอาได้คือเก่า พี้นะอีก พี่น้อง เห็นบ่ เฮาต้องน้อยแนมจั่งซี้ล่ะเนาะ จ้ะ ค่อยๆ เฮ็ด ย่านแล้วแตก สวย สวย อุ้ย พี่น้อง เบิ่ง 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 เพิ่งแพทย์พ่อ นี่ นี่ นี่จ้ะ นี่ แล้วก็นี่อีกจ้ะ นี่ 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 เห็นบ่ นั่น พู้นน่ะ มันต้องสังเกตดีๆ เด้ พี่น้องจ๋า มันต้องแนมดีๆ เนาะ ว่าซั่นบ่ได้กิน บ่ได้กินเพิ่นคักๆ มา มา มาเก็บกันเลยพี่นะ สิพาค่อยๆ เหลือเอาเด้อ แต่สิเก็บลำบากหน่อยนึงเด้อจ้ะเด้อ เพราะว่าหยัง มันอยู่นำอันนี้ สิค่อยๆ ดึงออกนี่ ได้แล้วดอกหนึ่ง สุดยอดเลย หม่องนี้งามคัก ว้า ทางใต้พี้อีก ป๊าด พี่น้อง พู้นนะ เดี๋ยวเด้อสิ อู้ย พี้อีก พี่น้องจ๋า อู้ย หม่องนี้กลุ่มใหญ่เลย นี่ เอ้ย โอ้ย คือโชคหมานแท้เนาะ บัดนี้เนาะ เบิ่งเด้อ ข้อยสิเลิกขึ้นให้เบิ่งเด้อ เนี่ย อ้าว ข้อยคือหมานแท้บัดนี้ สุดฟินเลยจ้ะ ฟินและอิน พอแล้วทองคำ มาดาม ทองคำในป่าเนาะ เพิ่นพาเอิ้น เห็ดมันปูจ้ะ คันทาล ห่วย พออยู่ตัวละ ต้องแนมดีๆ เนาะพี่น้อง นี่ เกือบแม่นบ่ได้กิน ถ้าบ่แนม มีอีกบ่ เห็นนำบ่น้อนี่เนาะ เบิ่งแต่มือหยุดๆ เอาก็แล้วกัน จ้ะ เพิ่นมาขึ้นอยู่จั่งซี้เนาะ เนี่ย มันอยู่ในใต้ต้นอันนี้เนี่ย เนี่ย แตกแตนเบิด โอเค ปิดไว้ ทางนี้อีกบัดนี้ สุดฟิน มาเอาทางนี้บัดนี้ หม่องนี้นี่แม่ อุ้ย งามคักงามแน่ ขออนุญาต ตัวนี้ เตะไปทางพุ้นได้บ่ เหยียบไปหั้นก่อน ขออนุญาตหักออกแน่เด้อนี่ เจ้าหลบข้อยไปได้บ่ เจ้าหลบข้อยอยู่จั่งซั้นได้บ่ เนี่ย หลบรัศมี หลบกระแสข้อยไปได้บ่ ข้อยสิเก็บเห็ด พ่อแม่พี่น้องสิลายตา นี่พี่น้อง โอ้ย งามเนาะ งามคักงามแน่ นี่ กว่าสิได้เก็บ ถางป่าอยู่ว่าซั่น นี่ งามงาม สุดยอดไปเลยจ้ะ ต้นนั้นเฒ่าแล้ว เอาได้คือเก่านี่ พุ้นนะ หายกว่าดอกไม้เด้อจ้ะเด้อ บ่ โอ้ย ท้องข้อยคือฮ้องคักแท้ ข้อยคือจั่งกินข้าวมาอยู่ ไปหาเอื้อยลาว ข้อยก็นั่งกินละได้ละ ข้าวก็ได้ เดี๋ยวสิจกออกมาให้เบิ่งเด้อ พุ้นนะ เป็นช่อเด้อ นี่ งามอยู่ นี่เป็นจั่งใด ฟินบ่พี่น้อง มาดามเราได้เก็บเห็ดฟินๆ แล้ว นี่อีกเด้อจ้ะเด้อ มันได้เบิดนะ นี่จ้ะ ขึ้นกะตาทันทีเลย สวยมาก จับเรียงงามๆ ก่อน เห็ดกอเห็ดหยังก็ไปอยู่ทางพุ้น อยู่คนละฝั่งกัน กะตาน้อย กะตาใหญ่ให้เอื้อยลาวใส่สัมภาระให้ลูกชายลาว หมาเพิ่นจ้ะ ตัวนี้ เอาคือเก่าแหละ โอ้ พี่น้อง เป็นจั่งใดคะ นี่ เจอกลุ่มนี้เข้าไป สวยงามเลยเนาะ ไปลุ้นต่อเด้อจ้ะเด้อ นี่จ้ะ บริเวณใกล้เคียงกันเนาะ ค่อยเฮ็ดแล้วได้นี่ ขนาดค่อยเฮ็ดแล้วก็ยังแตกอยู่แหม นี่ นี่ โอ้ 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 พูน งามอยู่ตัวละ สวยอยู่นะ ทรงคืออยู่จ้ะ ทรงคืออยู่ เริ่มได้เห็นดอกเห็ด เริ่มมีกำลังใจแน่แล้ว นี่ เริ่มมีกำลังใจแล้ว สวยอยู่ นี่อีกเด้อจ้ะเด้อ นี่ เดี๋ยวจกมาให้เบิ่ง นี่จ้ะ สวยๆ โอ้ย นี่ ตำงาใหม่ ขอโทษขออภัยเด้อจ้ะ เดี๋ยวอ้อมไปเอาดอกนั่น อ้อมมาเอาเพิ่น เพราะซั่นบ่ได้ บ่ได้กิน พู้น เบิ่งขาเราติล่ะ หือ อวบอ้วนดีคักเนาะ ถ้าเบิ่งขาเด้อ ทรงคือสิขาใหญ่ใหญ่ ใหญ่คักพี่น้อง พู้นน่ะ ใหญ่มาก ไปเอาดอกนั้นดู อุ๊ย ดอกนี้ก็สิขาใหญ่คือกันจ้ะ นี่ พู้นน่ะ อุ้ย ขาสุดยอดเลย ขาเบิ่มเลย นี่อีกจ้ะ ดอกน้อยมันคันแข้วเนาะพี่น้องเนาะ คันแข้วในดอกน้อยๆ จ้ะ ตะปุติปิ ตะมุตะมิ เต็มเลย พี้อีก ดอกรุ่นเนี้ยผัดเนยแซ่บ หลายหลาย ดอกน้อยๆ ตัวใดพอเก็บได้มาดามก็สิเก็บเด้อจ้ะเด้อ โอ้ย เบิ่งดอกนี่เด้อ นี่ สุดยอดบ่คะ สุดยอดความงาม นี่อีกบ่แถวนี้ ที่รู้ๆ นี่ดอกเล็กเพียบ เบิ่งหม่องนี้ดู เป็นตาเอาได้บ่ พ่อแม่พี่น้องเอ้ย พู้นน่ะ เบิ่งดอกแล้วเด้อ หลายหลาย แต่จุ่มใหญ่ๆ เพีย สุดหมานสุดฟิน นี่ นี่จ้ะ พี้อีก คราวเดียวเบิ่งติล่ะ บ่ งามขนาดเนาะพี่น้องเนาะ ของแซ่บเด้อจ้ะนี่ ขอบอกว่าแซ่บ ขอย้ำ โอ้นั่น อุ้ย ท้องนี่ประจานกันคักเนาะ ฮ้องโจกโจกอยู่ ขอโทษขออภัยเด้อพี่น้อง ข้าวก็กินมาแล้วเด้อ เพราะมันเราบ่กิน แต่เราฮ้อง เพราะว่าแพทกินบ่ได้หลาย กินได้นิดนึง แล้วก็แสบท้องนำ กินเผ็ดบ่ค่อยได้ละซุมื้อนี้ กินน้ำพริกอันปลาทู ซุบใส่บักเขือน่ะแหม มันละแสบ แสบคัก ดอกนี่เด้อ พู้นน่ะ หมานหมาน สุดยอดสุดฟินไปเลยจ้ะ นี่ หมานทั้งเห็ดมันปูทั้งเห็ดกอเด้อจ้ะเด้อ หม่องนี้นี่ได้หลายดอกเลย อุ้มนี่ คันแล้วขึ้นแล้วก็ขึ้นคักเติบอยู่เนาะ พวน มาเอาดอกนี้ดู สุดฟินเลยจ้ะ ฟินบ่พี่น้อง นี่อีกจ้ะ โอ้ พ่อแม่พี่น้อง หมานหมาน พุ้นน่ะ ลาวกำลังขึ้นแหม ปกตินี่สิมาพ้อแต่เพิ่นเฒ่าเนาะ มื้อนี้นี่จัดเต็มเลยเนี่ย เนี่ย งามคัก นี่จ้ะ เบิ่งดอกหน่อย ให้เพิ่นเก็บไปนำแหละ ต้องมองดีๆ เด้อ แนมดีๆ เนาะ จั่งสิได้กินลาว ใส่ได้บ่เนาะ ทรงคือสิเฒ่าแล้ว ใช่ละ นี่อีกดอกหนึ่ง จ้ะ พ่อแม่พี่น้องเอ้ย เบิ่งดอกนี่พุ้นน่ะ เปิดออกมายังมาพ้อดอกหน่อย มันอยู่ใต้ต้นอันนี้เนาะ จีหน่อยๆ เพิ่นนี่ สุดยอด จ้ะ พี่น้องเอ้ย โตดโมเตดเมดอยู่นี่ เห็นบ่ ป๊าด เบิ่งขาลาวพุ้นน่ะ ขาคุณน่ะช่างใหญ่เหลือเกิน สิหล่นกะต่าน้อย 100 ล้านของข่อยแล้ว กะต่าใหญ่เอื้อยลาวเอา จ้ะ พ่อแม่พี่น้อง งามหลายเนาะ เห็ดกอ เห็ดแดงใหญ่จ้ะ เห็ดแดงใหญ่บ้านเฮาเนาะ นี่ ดอกลาวใหญ่คัก ตั้งโกดโจดอยู่นี่ เป็นอันใด พ่อแม่พี่น้องเห็นหยังบ่ จีหน่อยๆ เพิ่นน่ะนะ คันลาวขึ้นเนี่ยนะ พ่อแม่พี่น้องเอ้ย ลาวก็สิขึ้นอยู่ดอก แต่ว่าเฮาก็คือสิบ่ได้มาเก็บดอก อยู่ไกลซะเหลือเกินเนาะ จ่งไว้ให้เพื่อผู้ใดเพิ่นมาเก็บนั่นล่ะเนาะ พี่น้องจ๋า หลายคักจ้ะ จีหน่อยๆ โอ้ย สุดยอดอีหลีเนาะ ความหลายนะ พ่อแม่พี่น้อง จ้า โอ้ มาเจอเวิ้งนี่นี่ เอากล้องคือสั่นแดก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  มาเจอเวิ้งนี่สุดยอดเลยพี่น้องจ้า หลายหลาย นี่ หลายจ้ะ เก็บกองไว้ก่อนเนาะ เจอเวิ้งนี้เข้าไปก็จะ เดี๋ยวจะพา วันนี้อาจจะพาไปตัดขาเด้อจ้ะเด้อ ค่อยหาต่อ สิไปเบิ่งว่าคนกับหมาอยู่หม่องใด เอื้อยที่มานำ ลาวเป็นจั่งใดแน่ๆ ลาวนั่งถ่าอยู่กับหมาลาวจ้ะ เพิ่นป่วย เพิ่นย่างบ่ได้คักดอกจ้ะ ขาแม่พี่น้อง เฮ้ยเนาะ สุดยอดเลย เห็นบ่ พุ้นน่ะ งามได๋ งามคัก สิพาไล่เก็บ โอ้ย พุ้นน่ะ ดอกน้อยๆ เพิ่นว่า ดอกน้อยคือคักแท้ ปิดไว้ ปิดไว้ ดอกน้อยๆ เพียบเลย นี่เด้อจ้ะเด้อพี่น้อง ค่อยพาดึงเอา นี่ งามเลย ออนซอนดอกน้อยเนาะ เอาเบิดแหละ ถ้าพอเก็บได้ จ่งไว้ ทรงสิแห้งแล้วพร้อมนะพี่น้อง ถ้าบ่มาเก็บเนี่ยแห้งเลยแหละ ขาดฝน หวายพี่น้อง สุดสวยของเฮา แห้งแล้วจ้ะ แห้งแล้ว นี่ ดอกน้อย ดอกน้อย พี้อีกเด้อจ้ะเด้อ พุ้นน่ะ ลาวซ่อนลูกอยู่ เห็นบ่ ต้องแนมเบิ่งดีๆ เนาะ ได้ ฟินนะคะ ฟินมาก ฟินมาก เจอหม่องนี้เข้าไปนี่สุดฟินเลย จกเอายากขนาดเลย แตกเบิด ขอโทษด้วยจ้ะ แตกเบิดเลย เขาเจ้าขนไม้ งาม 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 เพียพี่น้อง ต้องแนมดีๆ อีหลีเด้อ บ่ซั่นสิเหยียบหัวเห็ดเนาะ เพียพี่น้องเห็นบ่ งามกระดอกกระเดี้ย เก็บกองไว้ กองไว้ เบิดยังคะ หนึ่งกองพี่น้อง สองกอง สามกอง กลุ่มนี่เห็นบ่ สุดยอดอยู่นะ พอพี้อีก มาดามลาวแนมบ่เห็นเทิงๆ นี่เห็นบ่ ต้องแนมดีๆ มาดามเอ้ย อุ้ย ขา ดึงขึ้นมา ขาบักยาวหนึ่ง พี้อีกเด้อ ว้าย คือ ว้าย เป็นจุ่ม เป็นจุ่มอยู่พี่น้อง เห็นบ่ เนี่ย เป็นจุ่ม เป็นจุ่มอยู่เนี่ย เดี๋ยวออกมาทั้งพวงเลยให้ดู มีแต่อ่อนๆ ทั้งนั้นเลย เขาเจ้าขนไม้ นี่จ้ะ เห็นบ่พี่น้อง งามเนาะ พุ้นนะ อ่อนๆ ทั้งนั้นเลย ต้องแนมดีๆ ดอกนี่ อ้าย พุ้นนะ ดอกบักใหญ่หนึ่ง เอ้า ทั้งไตพี้อีก เอ้า โอ้ย นะ เดี๋ยวสิเอาขึ้นมาให้เบิ่ง นี่จ้ะ เห็นบ่พี่น้อง พี้อีกเด้อ บ่ได้มีส่ำนั่นเด้อ นี่อีก เห็นบ่ เหลืองๆ เพื่อ จ้ะ งาม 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 นี่ โอ้ พี่น้อง ฟิน ฟิน เนี่ย เห็นบ่พี่นะ เปิดขึ้นมานะ แล้วอยู่ทางใต้นี่ ค่อยๆ เก็บ ย่านแล้วแตก แล้วห้องเปาะบางอยู่ นี่ สองดอก ทางฝั่งนี่ เอื้อยลาวบ่ได้ย่างมานำ ลาวยากนำหมาลาว ลาวก็เลยได้นั่งถ่า บัดนี้ก็เลยบ่ได้เห็นเห็ดนำเฮา เพิ่นอยากมาเห็นเห็ด เพิ่นอยากมาเบิ่งวิวซั่นเด้พี่น้อง บ่ได้เห็นซ้ำ บ่ได้ถ่ายลาวให้เบิ่งดอก เพราะว่าเพิ่น พ่อแม่พี่น้องก็สิเคยเห็นเพิ่นอยู่ดอก หาลางเทื่อเนาะ บ่ได้ถ่ายลาวดอกจ้ะ เพื่อเพิ่นบ่อยากออกกล้องนะ เลยบ่ได้ถ่ายเพิ่น เพิ่นมาเป็นหมู่ก็ดีละ นี่พี่น้องเห็นบ่ เป็นตับๆ อยู่เนี่ย ทางใต้นี่ ดอกน้อยๆ เพียบเลย แต่ว่าน้อยพอเอาได้ ข้อยก็จะเอา เบิ่งซอยกันเด้อ มีอีกบ่ ต้องเบิ่งดีๆ เนาะพี่น้อง อุ้ย เบิ่งนี่สะใจแฮง ได้เบิ่งนี่แบบสะใจเลยนะ โอ้ย พี่น้อง อุ้ย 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 พี่น้องเอ้ย เบิ่ง เบิ่งหยังนี่ เบิ่ง ว้าว เปิดขึ้นมานี่เนาะ นี่ขนาดลาวน้อย คันลาวใหญ่สิส่ำใดเนาะ คันเพิ่นใหญ่ๆ เห็นไหม คือสิคัก คือสิแบบสุดยอดอีหลีเนาะ เฮ้ย เก็บมันเลยเห็นบ่ รุ่นนี้เอาได้หมดแหละ นี่ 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 มันอยู่ใต้อันนี้ นี่ นี่จ้ะ สุดฟินไหมคะ เจอกลุ่มนี้เข้าไปอยู่เลย มาดามเจ้า จอดเลย ฟินแฮง ถือว่าเลิศนะคะ เพราะว่ามีแต่คนเข้าป่า เฮามาพ้อขนาดนี้ เฮาก็เยี่ยมแล้ว ถือว่าได้หลายอยู่จ้ะ ถือว่าเลิศพอกินนั่นล่ะ ได้หลายบ่หลายก็ว่าแต่ได้พาพ่อแม่พี่น้องเก็บเนาะ มันก็ฟินคือเก่า นี่จ้ะ นี่ เบิ่ง เบิ่ง เบิ่งพุ้นนะ เบิ่งเปิดหญ้าขึ้นมา แล้วสิอยู่ลักษณะจั่งซี้ เห็นบ่พี่น้อง เนี่ย ถ้าเปิดขึ้นมา เห็นบ่ เนี่ย งามสุดยอดเลย เห็นบ่ งามเนาะพี่น้องเนาะ เนี่ย งามคัก วิว ฟิน ฟิน เบิดแล้วยังคะ หมดหรือยัง ดูดีๆ ถ้าหมดแล้วจะได้เก็บเข้ากระต่าเลย เนาะพี่น้อง ซอยแพทย์แนมหน่อยเด้อจ้ะเด้อ เพื่อมาดามแล้วแนมกาย แนมกายเห็ดเนาะ เก็บเข้ากระต่ากันเลยจ้ะ งาม ฟินคัก ดอกรุ่นนี้ล่ะกำลังกินแซ่บ สุดยอดความฟินเนาะ นี่มีแต่งามๆ เห็นบ่พี่น้อง ดอกอ่อนๆ งามๆ ทั้งนั้นเลย เห็นบ่ เนี่ย เก็บเข้ากระต่าเราเลย เอื้อยลาวบ่ได้เก็บ บ่เป็นหยัง เดี๋ยวก็แบ่งให้ลาวไปกิน เพิ่นบ่ค่อยกินดอกจ้ะ ลาวบ่ค่อยกิน ลาวมาม่วน มาเอาฟินซื่อๆ มาเป็นหมู่แพทย์ซื่อๆ เอาอีกดอกหนึ่งมาดาม เก็บลาวไปซะ ลาวสิฮ้องไห้ พ่อพี่น้อง งามบ่คะ งามอยู่เด้เนาะ นี่ นี่ ถ่ายรูปสวยๆ หน่อยสิ ฮ่า ฟินแฮง ฟิน ฟิน หุ้ย พี่น้อง บ่น่าเชื่อเนาะ มาเจอกลุ่มนี้จอดเลย เห็นบ่ เก็บม่วนๆ ฟินๆ นำกันคือเก่า มาดามพาฟินคือเก่า มาดามเห็ดพาฟิน นี่พ่อแม่พี่น้อง คลิปนี้แพทย์ก็สิฝากไว้ส่ำนี้เด้อ หมานคือเก่า เห็นบ่ สุดหมานเลยจ้ะ หมาน หมาน หมานเนาะ นี่ หมานค่ะ หมาน หมานเทิงเห็ดมันปู เทิงเห็ดอันนี้เลยจ้ะ ไป เจอกันคลิปหน้า ลุยๆ กันต่อเด้อจ้ะเด้อ มาลุ้นนำกันว่าเฮาสิพ้อเห็ดบ่เนาะ พ่อแม่พี่น้องจ้ะ ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ที่มีให้มาดามเห็ดมัชรูม แล้วก็ Enjoy Lifestyle in Denmark ด้วยจ้ะเด้อ พ่อแม่พี่น้องจ้ะ ไปแล้วจ้า รักนะ จุ๊บๆ สวัสดีจ้ะ ปลอดภัยสุขุสุขคนเด้อจ้ะเด้อ บ๊ายบายค่ะ